여러분 성경을 보실 때 특히 사도 바울이 하나님께서 성령께서 사도 바울을 통해서 기록하게 한 서신서를 읽으실 때에 서론과 결론을 자세히 보십시오. 본론에도 물론 무수한 보석이 박혀 있어요. 겉으로 보면 그냥 이렇게 그냥 돌짝막 같이 베는데 성경이 하나하나 뒤집어서 보면 그 속에 무궁무진한 하나님 나라의 보화가 가득 담겨져 있어요. 서론에도 있고 특별히 결론 부분에 참 많아요. 그분은 성경 본론 속에서는 당신 자신의 것을 잘 드러내지 않아요. 그런데 결론 부분에 갑자기 자기가 드러나 뜨겁고 열렬하고 정말 예수밖에는 모르고 믿는 자들이 어떤 자세한 마음으로 신앙생활을 해야 되는지 구구절절히 말씀하고 있어요. 예를 들어 갑자기 자기를 드러내면서 깨어서 믿음에 굳게 서라. 남자답게 강건해라. 무엇이든지 사랑으로 행하라. 오늘 우리가 보는 갈라디아서에서 거의 마지막 부분인 6장 14절에서 18절을 기막힌 말씀이 들어있어요. 나를 괴롭히지 말라. 나는 내 몸에 예수의 흔적을 갖고 있느니라. 전도하고 다니면서 수없이 매맞고 상처 입은 그것을 말하는 것일 거예요. 근데 이 흔적이라는 것은 스티그마, 상처라는 뜻이에요. 흔적이라는 것은 전에 노예들이 도망했다가 다시 돌아오면 주인이 뜨거운 인도로 꽉 찍어 아무개 것. 그러면 그 사람은 영원히 죽어서도 그 주인의 것이라는 낙인이 흔적, 이런 뜻이에요. 사도 바울은, 이 위대한 사도는 자기 몸에 예수의 흔적, 인두로 꽉 눌러서 영원히 찢어버린 나는 예수 그리스도의 것, 나는 예수 그리스도의 종, 나는 예수 그리스도의 노예. 서신서에 보면 그렇게 많이 자기를 말했습니다. 저는 이런 거 볼 때마다 참말로 한없이 울어. 나는 정말 그런 흔적을 갖고 있는가? 나는 예수 그리스도의 흔적을 갖고 있는가? 신앙생활 오래되다 보면요, 권사님, 장로님, 집사님, 오랜 신앙생활 하다 보면 첫사랑을 거의 다 잃어먹어요. 말씀을 들어도 가슴이 떨리지가 않고 첫사랑 때처럼 한도 끝도 없이 경의와 놀라움으로 말씀이 내게 강타하지도 않아. 몇 번 들어본 말은 다 안다 치부해버리고 이 소중한 보석이 속속들이 박힌 말씀들을 흘려보내버려. 저는 그거 절대로 영학교에서는 못하게 합니다. 어떤 말씀 앞에도 신을 벗고 서게 합니다. 거룩한 자리이기 때문에 내 신을 더러움으로 가득 찬 네 발의 신을 벗으라 하신 말씀에 따라 거룩하게 서기를 저는 기도합니다.
내게도 영원히 지울 수 없는 예수 그리스도의 종 암흑에 이 흔적이 있을까? 이후에 하나님 나라 가서 우리 영화교회 교인들 그런 스티그마가 없으면 어떡하지? 세상 실컷 마귀의 종노릇만 하다가 우리가 믿든 안 믿든 틀림없는 건 인생이 일단은 끝나요. 이 인생은 끝나요. 이 육체를 입고 사는 인생은 일단은 끝나요. 그리고 하나님께서 예수 그리스도의 보혈로 구원하신 자만이 영원하신 하나님의 나라에 들어가요. 인간에게 영혼이라는 것은 없고 하나님께 있기 때문에 하나님께서 구별하시고 선발하셔서 데려가세요. 그때는 주님 오시는 날까지는 영혼은 주님과 같이 있지만 육체는 티끌로 돌아가요. 그러나 주님 오시는 순간부터는 영혼에 맞는 몸으로 다시 부활하게 돼요. 이런 것은요, 머리로 이해할 수 있는 얘기가 아니에요. 듣지도 보지도 이해할 수 없는 것이 하나님 나라 일이에요. 그냥 말씀하시는 데 따라서 아멘 주 예수여 제가 믿나이다 그리하게 하옵소서. 이건 믿음으로만 보는 것이에요. 초자연의 세계는 머리로 이해할 수 있는 세계가 아니야. 하나님의 세계는 초자연의 세계야. 그 세계는 오직 믿음의 눈으로만 바라보게 돼 있고 그 세계는 오직 주시는 말씀에 의해서만 깨닫게 되는 것이에요. 오늘 말씀을 들으면서 내 몸에도 그런 흔적이 있기를, 내 영혼 속에도 예수 그리스도의 흔적이 있기를 기도하면서 오늘 말씀 전하려고 합니다. 2019년 한 해 초두에 나는 무엇을 심었을까요? 또 모든 것을 결산하게 되는 감사절 다음 주를 앞두고 나는 무엇을 거둘 수 있을까요? 무엇을 심었고 무엇을 거둘까? 처음에 다이어트도 하고 돈도 많이 벌고 뭐 여러 가지를 초두에는 심습니다마는 성경은 심어야 될 것이 딱, 심어지는 것이 딱 두 가지 있다고 말씀하고 계세요. 다른 건 다 그냥 부수적인 것이야. 첫째는 육체의 길. 육체의 것을 심으면, 악한 것을 심으면 악한 것을 거둔다 그랬어. 성령을 심으면 성령으로 거둔다 그랬어. 이 말씀이 무슨 말인지를 제가 구체적으로 말씀드릴 테니까 영업교회 다니시면서 애매모호하고 모르시는 말씀이 있으면 즉시로 제게 다시 물으셔야 합니다. 하나님 말씀은 확실히 알고 깨닫는데 진리가 있으니까요. 살아계신 말씀이 되니까요. 아, 그게 그런가 보다. 아, 뭐 악한 씨, 무슨 씨. 우리 영학교회는 그러지 맙시다. 분명히 알고 넘어가고 분명히 신앙생활 합시다. 오늘 세 가지로 본문이 말씀하고 있습니다. 본래 오늘 본문 속에는 6절이 들어있어야 되는데 그건 제가 지난주일에 시컷 말했으니까 그만할게요. 다만 6절과 마지막 10절은 너희들이 아프리카 선교다, 무슨 저쪽 먼데 무슨 선교다, 문둥병 환자 선교다, 우물 판다, 별거 다 하기 전에 너에게, 너를 가르치는 주의 종에게, 또 너희의 믿음의 식구들에게 먼저 좋은 것을 함께 나누라, 그 소리예요. 그러니까 그것을 조금 그냥 넘길게요. 너희 믿음의 식구에게 먼저 하십시오. 그게 그 말이에요. 봉사도 어디 아프리카 뭐 어디 저기부터 가는 거 아니에요. 성경 말씀에 분명히 말씀하시기를 내 본교회부터 봉사하라 그렇게 말씀하셨어요.
오늘은 7, 8, 9절 가지고 말씀드릴게요. 우선 7절은 무슨 말인가? 스스로 속이지 마. 지금 내가 억울하다. 지금 내가 이렇게 살 사람이 아니다. 내가 정말 이런 소리 많이 하지만 속이지 마. 하나님은 만홀히 여기실 수 있는 분이 아니야. 여러분, 하나님이 전지하심이라는 거 압니까? 하나님의 속성 중에 전능하심, 전지하심, 편지하심 안 계시는 것이 없고 막. 근데 오늘 말씀은 전지 다 하신다는 뜻, 다 하신다. 하나님은 저 창세전부터 저 영원까지 다 아세요. 우리 모두를 다 보고 계세요. 내가 태어나기 전부터 나를 보고 계시고, 태어나서 내 과거 다 보시고, 지금 다 보시고, 미래까지 다 보셔요. 다 아세요. 나에 관한 모르시는 거 하나도 없으세요. 이거를 하나님의 전지하심이라 그래요. 하나님의 성품 중에는 전능하심도 있고 편지하심도 있고 편만하심도 있고 어디나 계시며 어디나 충만하시며 다 계신다는 얘기예요. 제가 가끔 우리 교인들을 개별적으로 신방하거나 담소를 나눌 때 제가 가슴 졸이면서 하는 기도가 있어요. 하나님, 제가 하는 말을 다 들으실 것입니다. 제가 꼭 실수하는 게 한 2가지가 나와요. 아까 틀림없이 실수해. 전혀 생각도 안 했는데 나와. 그래도 하나님께서 나를 아시오. 내 마음속의 실수와 내 마음속에 있는 상처와 그것이 예수님의 흔적과 상처가 되게 하옵소서. 내 개인의 흔적으로 끝나지 않게 하시고 예수 그리스도를 위한 흔적으로 남게 하옵소서. 남을 미워하고 원망하는 일이 주께서 바꾸시사 성령의 첫 열매인 사랑으로 변케 하옵소서. 기도 안 하고 사람을 만나면 꼭 실수해요. 실수하고 난 이후에 기도해도 돼요. 상관없어요. 내가 훌륭한 줄 착각하지 말아요. 나는 늘 실수하는 사람이고 나는 늘 모자란 사람입니다. 그러니까 전에도 기도하고 여러분 만나기 전에도 기도하고 여러분을 만난 후에도 기도하고 헤어질 때도 기도하고 그게 믿는 사람들입니다. 예수 믿는 사람들이에요. 예수 믿는 사람은 행위가 거룩한 사람들이 아니야. 거룩하려고 참 애쓰며 좁은 길을 걸으며 그리스도와 함께 걸으며 성령 충만한 길을 걸으며 그것이 예수 믿는 사람들이에요. 왜 내가 오늘 억울하다, 뭐하다, 뭐 이러다 왜 느끼느냐 하면요. 하나님은 오늘 내가 행한 것을 오늘 거두시는 분이 아니에요. 내가 오늘 심은 것을 오늘 거두시지 않아요. 씨를 뿌리면 반드시 그게 자라고 마지막 결실이 날 때까지 하나님은 시간을 두시고 하세요. 오늘 심었으면 내일 거두게 하세요. 10년 후에 거두게 하시고 마지막에 우리 마지막 그건 몰라요. 그건 하나님께서 하실 것이야. 금생에서 심었으면 선하고 좋은 일을 했는데도 불구하고 내게 별로 좋은 일이 닥치지 않으면 하나님께서 내세서 거두게 하세요. 내가 그렇게 선하고 바르게 살았는데도 불구하고 내 때 잘 못 받았으면 반드시 내 후손에게 전하세요. 나를 경외하고 나를 사랑하는 자에게는 수천 대 이르기까지 내가 그 자손에게 은혜를 베풀고
나를 미워하고 나를 청정치 아니한 자는 3, 4대까지 그 저주를 주리라. 이 말은 무슨 말이냐? 하나님께서 저주하신다? 하나님께서 미워하신다? 미워하세요. 하나님은 정말로 미워하세요. 내가 오늘 하나님 미워하고 하나님 믿지도 않고 되는 대로 살면서 회개도 안 하고 도대체 하나님과 상관없는 세월을 보내면 내 대해서 내가 잘 먹고 잘 살고 잘 죽었지만은 내 자손 3, 4대까지 그 미워하심이 간다고 하시는 말씀이에요. 하나님은 만홀히 여김을 만홀이라는 말은 업신여김을 받는 분이 아니에요. 하나님은 우리가 흥하고 콧방귀를 낄 정도로 그렇게 가볍게 다뤄야 될 그러신 분이 아니에요. 하나님은 만유의 창조주시여 섭리자세요. 온 세상의 생명과 질서와 모든 것을 다스리는 참으로 우리가 경외하실 분이야. 다 아세요. 그렇다고 한국의 미신같이 우리 조상이 지은 죄를 내가 그딴 거 아니에요. 그딴 건 갖다 넣지도 말아요. 조상이 지은 죄가 뭐가 있어? 그딴 게 뭐하고 상관이 있냐고. 내 조상이, 내 부모가 하나님을 경외하지 않고 하나님 없이 살았던 모든 악독하고 옳지 않은 것을 말씀하시는 것이에요. 그러나 모자라도 실력 없어도 참 부끄러운 모습이라 해도 하나님께 순종하고 하나님 말씀에 순종하려 합니다. 오늘 강 목사를 통해서 하나님의 입에서 나오는 하나님의 말씀에 대해서 참으로 탁탁 쳐서 먹고 내 가슴에 기쁨으로 챙기고 돌아가면 이 땅에서도 복을 받고 하나님 나라에서도 복을 받게 돼 있습니다. 이것이 하나님의 법칙입니다. 우리가 뭐 실력 있고 인격 있어서 여기 와서 은혜로 기도하고 찬양하며 진실한 하나님의 말씀을 지금 듣습니까? 우리 뭐 잘한 거 있어요? 암만 생각해도 내가 잘한 게 없거든. 내 부모님 앞에 감사하십시오. 내 부모님 넘어 내 조부님에게 감사하십시오. 내 조부님 넘어 그 전에 계신 신앙으로 은혜로 살다간 분들을 감사하십시오. 내 자식, 내가 하나님 앞에 진실히 예배 진실히 하나님을 그리워하고 하나님이 없으면 살 수가 없는 미치광이 같은 마음을 갖고 산다면 내 자식들 아무 염려하지 마십시오. 아무것도 염려하지 마십시오. 걔가 실력이 있어서 잘 살아낼 것 같습니까? 인류대학교 학생들 걸핏하면 자살해요. 아닙니다. 우리는 실력이 문제가 아닙니다. 영원히 하나님과의 관계입니다. 아셨죠? 응? 오늘 아무렇게나 살면서 내가 죽을 때는 좋은 데 가리라, 이런 거 착각이에요. 이런 게 스스로 속이지 말라고 하시는 것이야. 죄는 우리를 수도 없이 속여요. 마귀는 거짓말하는 본질이에요. 내가 지금 이렇게 적당히 살고 주일날도 걸핏하면 안 나오고 하나님 만나는 일에 암치도 않고 찬양을 불러도 아유 뭐 아침부터 저런 찬양이야. 열었다 말았다. 찬양 크게 하면 여러분 아주 육신으로도 건강해져요. 제가 건강서적에서 봤어요. 폐활량도 늘어나고 몸이 다 혈액순환이 돼가지고 아주 건강해져. 손뼉까지 치면 더 건강해진다 그래요. 찬양 부르실 때 입 크게 벌리고, 저는 어떤 땐 찬양을 너무 크게 불러서 가슴이 찢어질 때 설교가 안 나올 것 같아 더 잘 나와요. 저 찬양할 때요 가슴이 찢어지게 불러요. 우리요 주일날 들어오는 시간부터 찬양하는 시간부터 예배 시작되는 시간부터 마지막 같이
축도받고 성도들과 성도 교제 나누고, 하여간 이 주일 하루만이라도 모든 순서 하나하나, 행동 하나하나 하나님과 밀접하게 딱 붙어서 하나님한테 가서 딱 붙으세요. 어? 딱 붙어 있으라고. 이렇게 떨어져가지고 혼자서 벌렁벌렁 나당기지 말라고. 어? 이거 악나 찢어버려요. 여기 딱 붙어 있으면 누가 찢나? 아무도 못 찢어. 하나님께 붙어 있으면 아무도 건드리지 못해. 하나님은 첫째, 하나님은 만홀히 여김을 받으실 분이 아닙니다. 왜? 다 아시니까. 내가 모르면 하나님이 모르시는 줄 알아. 내가 머리만 이러고 숨어 있으면 내가 다 숨은 줄 알아. 아담과 이브가 죄를 짓고 나무 뒤에 들어가서 숨었죠. 그 나무 뒤에 하나님이 안 계시나? 온 천하가 하나님의 것인데 그 나무 뒤는 하나님의 것이 아닌가? 거기 들어가 봤자지. 죄 짓고 숨어 봤자지. 그냥 빨리 나와서 아버지 저 여기 있거든요. 저 죄 많이 짓고 하지 말라는 거 따먹고 여기 섰습니다. 나 좀 용서해 주면 안 되시겠습니까? 이랬으면 얼마나 오늘날 이 죽음도 없고 얼마나 좋을까? 하나님께는 어린애 했을 적에는요, 나발 벨소리 다 일러 바쳐요. 억울한 거 다 일러 바쳐요. 신앙에도 단계가 있어요. 어린아이 단계가 있어요. 어린아이 때는요, 하나님이 얼마나 두렵고 크신 분인지 잘 몰라요. 그냥 내가 배고프면 밥 달라고 하는 분이고, 내가 속상하면 막 일러 바치는 분이고, 내가 청년의 시기 이르려면 그때는 많이 자라요. 그래서 하나님 앞에 내 인생에 가는 길을 부탁드리고, 내 인생이 이렇게 돼서 큰 열매를 맺게 하기를 간구하는 시기, 청년의 시기예요. 이때는 하나님을 뜨겁게 사랑해요. 어려서는 하나님 사랑하는 줄 잘 몰라요. 신앙이 처음 시작되면 하나님을 어떻게 사랑하는지도 모르고 하나님을 그냥 나 사랑만 받는 존재인 줄 알아요. 그것도 좋아요. 아주 좋은 겁니다. 청년기에 이르면 뜨겁게 하나님을 사랑하게 돼. 저 식인종에게 섬겨가라. 거기도 가. 몸이 쓰러져서 뭐 어떻게 돼도 바울 위대한 사도 너 거기 가. 평생 다녀요. 그 다음에 작년 아비들하고 나와요. 요한일서에 나오는 말이에요. 그 다음에 아비의 완전히 이제는 성장한 지경에 이르는 신앙은 무엇인가? 내 뜻을 버리고 하나님의 뜻에 엎드리게 돼. 하나님의 크고 높으신 것을. 이게 무슨 말이냐면요, 제가 교인들의 아주 의학으로도 힘든 병을 위해서 하나님께 기도하거든요. 제가 건강하면 더 열심히 잘해요. 근데 제가 몸이 많이 아프면 기도도 참 힘이 들어요. 그래도 해요. 그런데 속절없이 세상을 떠나는 분들이, 하나님께서 데려가는 분들이 있어요. 그러면 너무 속상해가지고 진짜 너무 속상해서 아버지 나 어떡하라고. 난 세상에도 믿을 사람도 없고, 나는 학연도 없고, 뭣도 없고, 나는 여자 목사 하나라서 나는 누구하고 친구도 없고 아무도 없고, 우리 가족과 형제들도 나는 다 연결이 없고, 내가 우리 교회 성도님들밖에는 아는 사람이 없는데 그 성도가 생명이 달린 중환병에 걸렸는데 아버지가 필요하다고 데려가시면 나는 어떡하라고요. 너무 속상해서 밥도 안 먹히고 뭣도 안 먹혀요. 근데 많이 신앙에 그런 것을 넘고 오니까 지금은 살려주시옵소서 하는 기도뿐만이 아니라 주의 뜻 하시옵소서. 데려가시는 것이 주님의 뜻입니다. 기쁘게 맞아주시옵소서. 나는 헤어지기 싫은데, 나는 정말 헤어지기 싫은데 아버지께서 뜻이 그것이라면 그리 하옵소서.
기도가 저는 제일 힘들어요. 내 뜻을 떠나서 하나님의 뜻이 이루어지다 주기도문에서 가르쳐주신 그 기도가 가르쳐주신 6가지 기도 중에 가장 힘들어요. 저는 하늘의 뜻이 땅에서 이루어진 것 같이 그것도 좋아요. 내 뜻대로 마옵시고 아버지의 뜻대로 없어. 주님께서도 겟세마네에서 피땀을 흘리고 하신 기도가 그 기도예요. 내가 돈을 좀 이렇게 많이 벌어서 이렇게 하면 자식도 잘 살고 모두 잘 살 것 같은데 돈도 잘 안 벌리고 고생스럽고 나이는 들어가. 하나님 제게 좀 물질 좀 많이 주셔서 뭐 어쩌고. 젊을 때는 그런 기도 참 많이 해요. 아무게 좀 비즈니스 오픈해서 싸우니 하나님 복 주시고 물질이 풀리도록 늘어나게 해주시옵소서. 우리 그런 기도 굉장히 좋아요. 그런데 신앙이 아비의 지경에 이르려면 그런 기도 안 하게 돼요. 어떤 기도 하게 되냐? 저가 물질이 적든지 많든지 하나님을 경외하게 하옵시고 세상에서 오직 주와 같이 사는 것만을 목적 삼게 하옵소서. 이런 기도 하게 돼요. 그때는 하나님이 나를 돌아보시고 주시기만 하는 하나님이라 사랑하는 것이 아니라 계시해 주신 거 하나님 그 모습 외에는 우리는 하나님 본질은 전혀 모르거든요. 사랑이시라는 것만 알지 영혼도 잘 모르고 하나님이 본질적으로 어떤 분인지는 천국에 가야 하나님 아버지를 배웠고 알게 되는데 거기서도 뭐 제대로 알는지 몰라. 그래도 이 땅에서 하나님을 알든지 모르든지 이 아비의 신앙을 가지면 그래도 하나님을 사랑하게 돼요. 내가 하나님을 알든지 모르든지 상관없어. 그냥 하나님이 계신 것만을 사랑하게 돼. 내가 몰라도 상관없어. 동정녀마에서 태어났다고 신경질 낼 것도 없어. 응? 어떻게 처녀에서 태어나 마음속에 받아들이든 말든 아무 상관없어. 그냥 처녀에게 나신 하나님의 아들 그분을 사랑해. 그런 거 따지고 뭐가 할 여력도 없어. 우리가 그 단계까지 가기를 기도합니다. 그 다음 8절에 무슨 말이 나오냐면 상반절에는요 8절에 한번 읽어보십시오. 상반절만 합시다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고. 자, 거기까지만. 세 번째 성령을 위해서는 그 다음에 할게요. 하나님은 만유리 여기지 않는다 하고 나서 하는 말이 너희들이 두 가지를 씨를 심고 있다. 하나는 악한 씨를 심고 있고 하나는 성령의 씨를 심고 있어. 악한 씨라는 것은 육체의 길이야. 육체의 길이라는 것은 뭐냐? 갈라디아서 5장 19절에서 22절 여러분 우리 그 본문 있는 바로 옆에 바로 5장 19절에서 21절에 쭉 나와. 이게 15마디로 15 육체의 길은 15가지로 성경이 말씀하고 있어요. 성령의 길은 9가지밖에 안 되는데 육체의 길은 15가지야. 그만큼 죄가 많다는 얘기야. 15가지로 말씀하시는데 육체의 길은 현저하니 곧 음행과 더러운 것과 호색과 우상숭배와 술수와 원수를 맺는 것과 분쟁과 시기와 분열과 당짓는 것과 불리한 것과 이단이라. 투기와 술 취함과 방탕함과 또 그와 같은 것이라. 전에 너희에게 경계한 것 같이 경계하노니 이런 일을 하는 자들은 하나님의 나라를 유업으로 받지 못할 것임이라. 육체의 길은 세 가지로 나눌 수 있다는 얘기예요. 육체의 일이라는 것은 세 가지인데 첫째는 언제나 우리는 성경에서 말하는 건 하나님과의 관계가 있고 이웃과의 관계가 있고 나 자신과의 관계가 있어요. 이거 세 가지로 나눌 때 하나님과의 관계에서는 이게 뭐냐? 우상 숭배와 술수라는 얘기야. 강신술 무슨 귀신 무슨 뭐 만나서 뭐 옛날에 누가 나타나가지고 뭐 말한다 어쩐다. 강신술 접신술 무슨 신을 접한다 뭐한다 이것이 술수예요. 우상 숭배는 여러분 다 할 것이에요. 저는 얼마 전에 테레 보다가 정말 놀라서 한국이 저러고도 제대로 성할 것인가? 아니 뭐 어디에 있대더라? 누워있는 부처라고 하는데요.
금으로 입힌 건데 저 끝에 누워있는 부처가 있고 누워있더라고. 소름이 쫙 끼쳐서 거기 가서 선남 선녀들이 만지고 빌고 뭐하고 소름에 맞게 지금도 덜덜덜 몸이 떨려요. 그런 짓들 하지 마십시오. 금송아지 만들어서 이스라엘도 그랬으니까 말할 거 없죠. 금송아지 만들고 200만 300만 춤추고 먹고 마시고 놀고 난리를 부려서 저들이 광야에서 다 죽었습니다. 1세들은 말끔히 다 죽었어. 2세와 여호수아 갈렙만이 들어갔어요. 여러분, 하나님 앞에서 절대 가서는 하는 것이 우상숭배예요. 다른 이에게 대해서 악한 씨를 심으면, 특별히 분쟁하고 분내고 당짓고 이런 일을 하면 결국 내게 그렇게 거두게 되어 있습니다. 그 다음 나 자신과의 악한 씨를 심는 것이 어떤 것이냐? 음행과 더러운 것과 호색, 이 감각적인 죄들을 말해요. 이거는 사랑하고 비슷한 모조품이야. 음행, 더러움, 호색, 이거는 사람들이 많이 착각하는데요, 이런 것을 사랑으로 알아요. 사랑은 딱 하나, 아가페 사랑이에요. 성경이 말씀하시는 사랑은 딱 하나, 아가페 사랑이에요. 이건 다 모조품이야. 사랑의 모조품이에요. 음행, 더러움, 호색, 이게 다 모조품이에요. 근데 사람이 살면서 어떻게 이런 면에서 깨끗할 수 있어요? 초대 교부 하나는 너무나 하루 종일 너무나 성적인 유혹을 받아서 방법이 없어서 저 평생 높은 발떡 하나 박아놓고 거기에 올라가서 평생 살았대. 우리 신학교에서 배운 얘기예요. 아니 정말, 아니 그런다고 음한 생각이 없어지느냐? 그러면 그럴수록 더 마귀가 달라붙어가지고, 아니 난 그 사람은 정말 이해를 못하겠어. 그 꼭대기에 올라가면 뭐 그런 게 없어지나? 이런 거 없어지는 건 성령의 충만함밖에 없어요. 이런 건 쫓아내는 방법은 성령께서 내 속에 오시는 거 방법밖에 없어요. 여러분, 이런 거 자꾸 끌려다니면요, 하나님께 대해서 우상 숭배하고, 이웃과의 관계에서는 분내고 당짓고, 나 자신과의 관계에서는 계속 더러운 것을 자꾸만 가면은요, 결국은 성령께서 나를 떠나세요. 성령이 나를 떠나세요. 그리고 하나님 나라를 유업으로 받질 못해요. 성경이 말씀하는 것이에요. 그럼 어떻게 해야 되는가? 우리가 어떻게 이런 죄를 다 안 짓고 살 수 있는가? 방법은 딱 하나, 그 다음 나오는 말. 여러분 8절 하반절 읽어보십시오. 시작. 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 거기 바로 옆으로 가면 22절 23절이 나와요. 오직 성령의 열매. 여러분 좀 성경 있으면 찾아보세요. 5장 22절 23절 24절까지 읽으면 좋겠습니다만은 한번 봉독하시겠습니까? 시작. 오직 성령의 열매는 사랑과 희락과 화평과 오래 참음과 자비와 양성과 충성과 온유와 절제니 이 같은 것을 금지할 법이 없느니라. 그리스도 예수의 사람들은 육체와 함께 그 정과 욕심을 십자가에 못 박아느니라. 처음부터 마지막 알파 오메가는 사랑이에요. 사랑이에요. 사랑은 정말 은혜로운 것이야. 사랑은 하나님과 연관 있는 것이야. 사랑은 우리 구원과 연관 있는 것이야. 사랑은 모든 기독교인들과 연관이 돼 있어. 왜? 예수의 사랑이 없으면 우리는 믿는 자가 될 수 없었기 때문이었어요. 그래서 사랑을 우리가 성령의 열매로, 여러분 성령을 충만히 받고 성령과 같이 동행하시면 누가 봐도 내가 봐도 사랑이 많아요. 깊어요. 그러면 그 사랑에 따르는 것이 뭐가 있냐면 희락과 평강이야. 늘 기쁘고, 뭐 맨날 기쁘냐? 뭐 맨날 기쁘긴 뭐가 기뻐? 화나 있는 죽 가는데 정말. 그래도 곧장 성령의 충만함으로 기쁨을 찾고 평안을 얻게 돼요. 이게 그 말이에요. 그래서 여러분, 이것이 어떻게냐? 하나님과 이 성령의 9가지 열매도 대신관계가 있고 대인관계가 있고
나 자신과의 관계가 있는 말씀이에요. 자, 하나님을 향해서는 이 성령의 9가지 열매도 하나님을 향해서는 사랑과 믿음과 순종을 하게 돼. 이게 성령의 열매예요. 하나님을 사랑하고 하나님을 순종하고, 여러분 하나님을 사랑하려면 우리가 어떻게 해야 돼요? 하나님을 보이지 않는 하나님을 어떻게 사랑해요? 성경에 뭐라 그랬냐? 내 주위의 사람들을 사랑하면, 그래서 예수 그리스도를 사랑하면 내가 하나님을 본 것이다, 그렇게 말씀하고 계세요. 근데 이것은 다시 말하면 어떤 것이냐? 여러분 옆에 사람 미워하면서 하나님 사랑한다는 말 거짓말이에요. 계속 교회에서 제일 이렇게 탁탁 드러나면서 교회 내에서 본인도 깨닫고 다른 사람들도 깨닫는데, 하나님을 사랑한다고 하면서 내가 형제를 미워하면 그것은 요한일서에 그건 전혀 아니다. 하나님을 사랑한다는 일은요, 하나님의 말씀에 순종한다는 얘기야. 그래서 성령의 첫 번째 죄는 사랑인데, 그것은 곧 하나님께 대해서 믿음을 갖는 것이요, 하나님의 말씀에 다 순종하는 것이요. 제가 성경 공부를 하면서 여러분 하나님의 말씀에 순종하는 게 뭔지를 제가 구체적으로 성경을 읽어보면서, 내 자식은 이스마엘이 아니다, 내 몸에서 난 후사라야 내 자식이다, 이 말이 곧 하나님의 말씀이에요. 그걸 우리에게 어떻게 적용하느냐? 내 몸에서 육신적으로 난 자식이 내 신앙의 후손이 아니다. 하나님께서 주신 자라야, 하나님께로 난 자라야 내 진실한 후손이다 하시는 말씀으로 제가 해석을 해줘요. 그러니까 뭐 나는 자식이 없으니 뭐니 걱정하지 말아요. 많이 사랑하십시오. 그럼 자식이 많이 생겨요. 나는 가족도 없고 친구도 없고 아무도 없어요. 나는 그래요. 아무 점이 없어요. 많이 사랑하십시오. 다 자기 친구요 친척이요 다 돼요. 다른 이에 대해서는 사랑이 먼저니까, 성령의 열매 첫째는 씨를 뿌릴 때에 가장 성령의 씨를 뿌리는 것은 사랑으로 뿌리면 거기에 계속 나와요. 인내와 충성과 자비와 양성과, 이것을 다 그 사람에게서 거둬들여요. 그 다음에 나 자신에게 대해서는 절제와 순결을 씨를 심으세요. 호색하고 뭐하고 하는 거, 그것들은 다 쫓아내버리고 이런 성령의 절제와 순결에, 여러분 막 많이 먹고 절제 못하는 것도 그 죄예요. 성경에 나와요. 7가지 죄 중에 나와요. 막 많이 먹고 그냥 막 배탈나고 하는 것도, 그것도 하나의 죄 중에 하나입니다. 여러분 하나님의 은혜는 자연보다 더 많은 것으로 우리에게 돌려주십니다. 자연은 씨를 하나씩 한 40배 나오죠. 근데 하나님은 100배, 옥토밭에 뿌린 씨는 60배, 100배 나온다 그러셨어요. 수도 없는 것으로 우리에게 되돌려 주십니다. 딱 하나 마지막으로 부탁할 말이 있습니다. 마지막에 뭐라 그러셨느냐? 선을 행하다 낙심하지 말지니 때가 이름에 거두리라. 저는 이 말 때문에 얼마나 많이 우는지 몰라. 씨를 뿌릴 때 나지 않냐니까 가슴 조지면서 30년 묵겠습니다. 혹시 내가 전하는 것이 생명 있는 하나님의 말씀이 아니고, 여러분 그래요? 아니죠? 아니죠? 씨를 뿌리면 반드시 생명이 나죠? 하나님 말씀 들으면 여러분 생명이 나죠? 하나님의 생명이 나죠? 하나님 말씀 들으면 자꾸 자라죠? 됐어. 그럼 영화교회 살았어. 됐어. 내가 허락하신 날까지 목회할 것이야. 말씀 전할 것이야. 여러분 하다가 왜 낙심이 되느냐? 선한 일을 계속해요. 근데 어느 날 문득 목사님 말씀을 들어도 첫 번에 뒀던 그 눈물, 그 설렘, 그 새로움, 그 가슴 두근거리는 거, 이게 호련히 사라져 버렸어. 제가 태어나서부터 지금까지 우리 김연웅 권사님이 지난번에, 목사님 제가 70년 교회 다니셨다 그러셨나? 50년이라 그러셨나? 그래도 아멘 하고 뜨거움을 가슴에 간직하고 있는 것은 진짜 하나님의 은혜예요.
저도 태어나면서 지금까지 제가 신앙생활 아버지 어머니 다 목사님이시고 위로 다 목사님, 무슨 장로, 권사, 집사 뭐 전부 예수 믿는 집안인데, 그러면 전 태어날 때부터 예수 믿은 사람이 아닙니까? 그럼에도 불구하고 지금도 예수님 얘기하면 가슴이 확 설레. 예수님 사진만 봐도 막 그냥 가슴에 뜨거운 눈물이 나. 예수님 말씀 한마디는, 성경을 보다가 사복음서에 예수님 말씀, 폭풍아 잔잔하라, 바람아 잔잔하라 그러면 마음속에 모든 것이 조용히 가라앉아. 가다가 선한 일이라는 것은, 여러분, 우리는 이거 절대 잊지 마세요. 이런 일이 닥치면요, 나 같은 사람은 특별한 거니까, 뭐 저도 맨날 그렇진 않아요. 어떤 데는 예수님 얘기해도 아무렇지도 않고 뭐하고 깜짝 놀랄 때가 많아요. 그러나 하여간 우리가 이런 일이 닥치면 우리가 꼭 두 가지 생각하십시오. 선을 행하다 낙심하게 될 때, 여러분 절대 하나 잊지, 우리는 선한 일을 하는 사람이라는 걸 잊지 마십시오. 선한 일을 하는 사람인 것을 잊지 마십시오. 선한 일은 예수 그리스도를 닮는 생활이에요. 예수와 같이 걷는 길이야. 이런 선한 일을 하는 사람이라는 것을 잊지 마십시오. 하나님께는 믿음과 순종하는 사람이요, 옆 사람, 내 주위의 사람들에게는 사랑과 말 그대로 자비와 긍휼을 베푸는 선한 일을 하는 사람들이요, 나 자신에는 절제하고 근면하고 이런 사람이라는 선한 일에 서 있는 존재라는 것을 잊지 마십시오. 귀한 존재라는 것을 잊지 마십시오. 또 하나, 선한 일에 낙심하지 마십시오. 왜? 둘째는 내가 어떤 주인을 향해서 살고 있는가. 우리 주님 보십시오. 진짜 별별 없는 병자들 아니면 뭐 죄인들 아니면 그 짧은 생애 중에 맨날 그런 것들하고만 살아. 아주 진짜 뭐 별 볼 인간 거의 없어. 전부 별별 옹졸한 인간들하고 하루 종일 씨름하시고 병 고치시고. 제가 오속을 왜 귀히 여기느냐, 병든 사람들이 많기 때문이야. 그래서 저 오속은 늘 마음에 두고 있습니다. 왜냐하면 주님과 같이 걷는 사람들이기 때문이야. 주님께서 그렇게 살았습니다마는 이 세상에서 이 길은 가장 고귀한 길입니다. 우리가 어떤 주님을 섬기고 있는지 생각해 보십시오. 내가 어떻게 해서 넓은 길을 가다 좁은 길로 돌아왔는지 생각하십시오. 이것이 낙심하지 않게 하실 것입니다. 사랑으로 심고 사랑으로 수백 배 열매 맺으시기를 기도합니다. 기도하시겠습니다.